놀랍게도 흰 모래 언덕의 사막이 눈앞에 펼쳐집니다. 700제곱킬로미터가 넘는 세계 최대의 석고 사막. 2억 5천만 년 전의 바다가 분지가 되고 산에서 흘러나온 석고질이 바다로 빠져나가지 못한 채 단단해져 풍화작용에 의해 멋진 장관을 만듭니다. 화이트 샌드의 석고 모래인데요. 시원합니다. 보통 사막은 걸어 다닐 수 없을 정도로 뜨거울 텐데요. 여기에 발을 담그면 안으로 들어갈수록 정말 한기가 느껴질 정도로 차갑습니다. 석고 사막은 수많은 관광객들이 찾는 명소가 되어 있었습니다. 사막의 변신, 놀랍지 않으세요? 무엇보다 가장 인기 있는 것은 샌드 서핑. Hey guys. Could you show me how to ride? You gotta get up all the way on the hill. Let me see. Oh, hold on a second, please. If you wanna go fast, you gotta. Like this? 물 만난 아이들은 가파른 모래 언덕을 손살같이 미끄러져 내려갑니다. 아이들과 있으니 절로 동심의 세계로 돌아간 듯 느껴졌는데요. 잠시 주춤하던 저의 레드호도 힘차게 출발합니다. 올라갈 땐 힘들었는데 내려오는 건 순식간이더라고요. 재밌다! 아이들은 지칠 줄 모릅니다. 속도도 자세도 금메달감. 쟤들은 정말 빠른데요. 저는 드디어 저도 요령을 익혔습니다. 어떤가요? 이만하면 완벽하게 적응하지 않았나요? 아, 애들이 왜 좋아하는지 알 것 같아요. 하이파이브, 하이파이브. I'm too old. So you have two boys, and she's your niece. She's my niece. Ah, Yeah. you're not from the area. You're traveling. Yeah, Visiting? I'm originally from Las Cruces, but yeah, probably about 5 times. This is when I my was a first kid. time ever being Yeah, at first that's why I time. wanted to bring my kids. So is it better than playground slide? Yes, It is. way better. Oh, how come? How come is it way better? Because it's like you're sliding in snow, but you're wearing short sleeve shirt and shorts, and not wearing any winter gear. And you get to go around on the sled, and you can spin around on the sled. And if you fall, you won't get hurt. So you like the freedom, huh? Yep. While you're moving down. But it's very hard to climb up. Yeah. Exactly. Yeah. You have to first climb up. Yeah, you gotta do the hard work before you do the laziness. Right. Yeah. That's a great work. 귀엽고 매력 만점인 아이들로부터 그들의 특별한 아지트로 초대받았습니다. 해보서. 아이들의 가족들은 다 같이 캠핑카를 타고 휴가를 왔다고 하는데요. 애들은 저희 가서 모래 언덕에서 저희 썰매 타고요. 할아버지는 여기 그늘에서 휴식을 즐기시고 가족이 이렇게 모여서
캠핑카도 타고 오시고 바베큐도 해 먹고 이렇게 3대가 모여서 할아버지께서 캠핑카 내부를 안내해 주신다고 합니다. 그 안이 놀라울 만치 호화로운 저택 같았는데요. 지금부터 여러분도 함께 감상하시죠. The interesting part about this motorhome, it has a few little things that are really extra. The shower is a full-size shower. Yeah, it's like a house. Yes. 세면대는 물론 화장실 변기까지 집에서 쓰는 사이즈 그대로입니다. 그뿐만이 아니라 텔레비전은 안에 2개, 밖에 1개, 무려 3대나 있으니 어쩌면 집보다 낫다고 할 수 있겠죠? Bye. Nice talking to you. Safe travels. Thank you for teaching me how to ride. 시종일관 새로움과 놀람의 연속이었던 사막 여행. 그곳의 이유 있는 변신에는 더 나은 미래를 향한 꿈이 있었습니다. 길은 그곳을 걸어간 수많은 사람들의 발자국이 만들어냅니다. 그 발자국이 만약 수백 년간 이어져 왔다면 얼마나 많은 이야기가 숨겨져 있을까요? Ends with beginnings. What keeps the planet spinning? 왠지 저에게도 재밌는 에피소드들이 벌어질 것 같습니다. 매일 아침 이 마을에서는 그랜드 캐년까지 왕복하는 관광 열차가 하나 있습니다. Pullman class. So the price with tax and the national park entrance fee, $86. Okay. Do you take credit card? Yes. 저는 여기 처음 왔습니다. 아직 그랜드 캐년 미국에 오래 살았는데 그랜드 캐년에 못 와본 게 조금 후회되는 면이 있었는데 이번 기회에 이렇게 오게 돼서 너무 즐겁습니다. 눈도 있고요. 아리조나에 눈이 오다니 뭐 이거 그랜드 캐년은 원래 따뜻한 곳에 오는 거라고 생각했는데요. 살짝 추운 기운도 있고요. 뭔가 조금 새롭네요. 기차 여행은 참 오랜만이었습니다. 열차 안에는 이미 저 말고도 여행을 함께할 일행들이 많았는데요. 드디어 기차가 출발합니다. We're all in the gutter now. With cigarettes and 가는 길이 즐거울 수밖에 없는 이유 다들 척 보면 아시겠죠? 카메라 앞에서 쇼맨십도 부릴 줄 아는 연주자, 어깨를 들썩이게 하는 선율에 모두들 빠져들 수밖에 없습니다. 음악과 여행은 시종일관 사람의 마음을 들뜨게 하는 묘한 공통점이 있었습니다. 좋습니다. 생각보다 추운데요. 2시간 정도를 달려 도착한 그곳엔 세계 각국의 사람들이 모여 있습니다. 저는
지금 그랜드 캐년에 있는 작은 기차역에 도착했습니다. 대자연을 상상하고 왔는데요. 생각한 것보다는 아주 작은 동네에 있는 아주 예쁜 기차역 같습니다. 눈이 와서 그런지 마치 스키 렌탈장 같은 느낌이라고 할까요? 드디어 붉은 장막을 들이운 듯 장엄하게 펼쳐진 대자연을 향해 한 걸음씩 다가갑니다. 여기가 바로 그랜드 캐년 사우스 림에 위치한 마더 포인트입니다. 그곳에는 말로는 형언할 수 없는 신비로운 공기가 흐르고 있었는데요. 20억 년을 요동쳐왔던 지구의 생생한 생명력이 벅찬 감동으로 다가옵니다. 강바닥은 열과 압력으로 형성된 변성암, 그 위로는 지층을 뚫고 관입된 화강암, 그리고 수많은 퇴적암들이 층을 이루며 다채로운 빛을 뿜어내는 웅장한 협곡의 모습입니다. 이게 색깔이 궁금했는데요. 층이 굉장히 많이 있고요. 아마도 밑에서부터 온도가 생성될 때 온도가 더 높았던 게 아닌가 싶습니다. 신이 만들어낸 최고의 걸작, 살아있는 지질학 교과서. 그 어떤 수식어로도 표현하기 부족한 그랜드 캐년. 이 아름다운 풍광을 배경으로 인생의 커다란 추억을 담고 싶었던 저는 이렇게 머나먼 땅에서 지구와 눈 인사하며 제대로 마음 도장을 찍습니다. 저는 지금 미국의 최남단 포인트에 와 있습니다. 이곳에서 쿠바가 90마일이라는데요. 약 140여 킬로 되니까 여기서는 미국 본토보다 쿠바가 더 가까운 셈이죠. 너무나도 아름다워 어니스트 해밍웨이도 8년을 머물렀다는 섬 키웨스트. 그곳에선 해질 무렵이 되면 최고의 선물이 기다리고 있습니다. 이곳은 키웨스트에서 일몰이 가장 아름다운 곳이라고 하는데요. 많은 분들이 일찍부터 이 자리에 오셔서 일몰을 감상하기 위해서 자리를 잡고 계십니다. 미국의 최남단에서 바라보는 석양은 어떤 매력이 있을까요? 해안을 따라 늘어선 사람들이 그 인기를 대신 말해줍니다.
여행이란 게 직접 떠나보지 않으면 알 수 없다는 걸 다시 한번 느낍니다. 왜 그토록 우리는 떠나고 싶어지는 걸까요? 여러분은 그 해답을 알고 계신가요? 영혼을 어루만지는 바람에게서 Sometimes you got to go back to the start 심장을 뛰게 하는 노을빛에서 and glue back all 저는 저만의 답을 찾았습니다. 그것은 내일 또 다른 꿈을 꾸기 위한 쉼표 하나였습니다. I know you're only 여기 지금 보이는 색깔이 말로 설명하기 힘든데 파란색, 빨간색, 노란색 모든 색이 다 들어가 있습니다. 근데 이 묘한 기분을 자아냅니다. 절로 이런 감탄이 나오게 만드는 자연이죠. 시간을 거꾸로 돌리고 싶을 만큼 진한 여운으로 남습니다.